హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ ఛానల్ పేరు బిజినెస్ గురు. ఈ ఛానల్ మనం స్టార్టప్ బిజినెస్ ఎవరైతే చేయాలనుకుంటారో వాళ్ళకి ఏ బిజినెస్ చేయాలనే సరిగా అవగాహన ఉండదు. ఈ ఛానల్లో మనం ప్రతి బిజినెస్ గురించి డిస్కస్ చేయబోతున్నాం. ఏదైతే మార్కెట్లో ప్రాఫిట్స్ వచ్చే బిజినెస్ ఏదైతే ఉందో ప్రతి దాని గురించి నేను రీసెర్చ్ చేసి మీకు కంప్లీట్ ఇన్ఫర్మేషన్ అందిస్తాను. ముందు ఇవాళ మనం దేని గురించి డిస్కస్ చేయబోతున్నామంటే, ముందు పౌల్ట్రీ ఫామ్ నుంచి. నేను ఒక 1 వీక్ నుండి పౌల్ట్రీ ఫామ్ సెట్ చేద్దామని ఆలోచిస్తున్నా. నా ఎక్స్పీరియన్స్ మీతో షేర్ చేసుకుంటే ఎట్లుంటుంది అనే ఒక ఐడియానే ఈ వీడియో. రైట్, ఈ వీడియోలో మనం పౌల్ట్రీ ఫామ్ గురించి డిస్కస్ చేయబోతున్నాం. పౌల్ట్రీ ఫామ్స్లో 2 రకాలు ఉంటాయి. ఒకటి బాయిలర్ అని, ఒకటి లేయర్ అని. అంటే బాయిలర్ పౌల్ట్రీ ఫామ్ మెయింటైన్ చేసేలో 2 టైప్స్ ఉంటాయి. ఒకటి ఓన్గా మొత్తం అంతా రిస్క్ అంతా మనమే చేసి ఓన్గా చేయడం ఒకటి. రెండోది ఇంటిగ్రేషన్ మెథడ్ ఒకటి. మనం ముందుగా ఇంటిగ్రేషన్ మెథడ్ గురించి డిస్కస్ చేస్తాం. ఇంటిగ్రేషన్ మెథడ్లో ఎట్లా ఉంటుందంటే, మనము ఫర్ ఎగ్జాంపుల్ సుగుణ, బయట మార్కెట్లో సుగుణ, స్నేహ, వెన్కాప్, ఈ చికెన్ మనకు తెలిసినవి ఉన్నాయి. ఇవి కాక మార్కెట్లో ఇంకా 7-8 టైప్స్ ఉన్నాయి. వీళ్ళందరితోటి వీళ్ళకి జస్ట్ వీళ్ళు మనకు చిక్స్ ఇస్తారు, ఫీడింగ్ ఇస్తారు, మెడిసిన్ ఇస్తారు, వ్యాక్సిన్ ఇస్తారు. కంప్లీట్ దానికి ఏదైతే కావాలో అదంతా ప్రొవైడ్ చేస్తారు. వాళ్ళకు మనం జస్ట్ వాటిని పెంపు చేసి, అంటే ఒక తినే స్టేజ్ వచ్చే వరకు పెంచి ఇవ్వడమే మనం వాళ్ళకు చేయించాల్సింది. వాళ్ళు దానికోసం మనకు కొంచెం రాయల్టీ మనకు కట్టిస్తారు. అది ఎంత అంటే, అది ఎంత ఫీడ్ తిన్నది ప్లస్ అది ఎంత వెయిట్ వచ్చింది లాస్ట్ వరకు, దానిపైన బేస్ చేసుకొని వాళ్ళు పర్ చికెన్ పైన, పర్ బర్డ్ పైన ఒకటి 7 to 10 రూపీస్ ఈ మధ్యలో వాళ్ళు మనకు పే చేయడం జరుగుతుంది. సో మనం ఇప్పుడు దీనికోసం మనం ఏమేం కావాలి మనకు అనే దాని గురించి వాళ్ళు డిస్కస్ చేస్తున్నాం. ఇప్పుడు మనం డిస్కస్ చేయబోతుంది ఓన్లీ స్టార్టప్ ఐడియాస్. స్టార్టప్గా ఎవరైతే బిజినెస్లోకి రావాలనుకుంటున్నారో ఫస్ట్ స్టార్టింగ్లో, వాళ్ళ కోసం మనం ఈ ఛానల్లో డిస్కస్ చేస్తాం. ఓన్లీ స్టార్టప్ వాళ్ళకి. ముందు మనం పౌల్ట్రీ ఫామ్ ఎక్కడ లీజ్ దొరుకుతాయో చూడాలి. అది ఏ ఏరియా అయినా పర్లేదు, ఎంత సిటీకి ఎంత దూరం విలేజ్లో ఉన్నా పర్లేదు. ఫస్ట్ మనం లీజ్ ఎంత ఉంటుంది పర్ మంత్, 12,000 to 15,000, 20,000 వరకు ఉంటుంది. మనం 15,000 మినిమం, ఇప్పుడు మార్కెట్లో 15,000 హైయెస్ట్ రేట్ నడుస్తుంది ప్రజెంట్. ఈ 15,000 రేట్లో మనం ఒక బాయిలర్ చికెన్ వచ్చేసరికి స్టార్టింగ్ అది మొత్తం 45 days పీరియడ్ ఉంది. అంటే అది కంప్లీట్గా బడ్ పొజిషన్ ఉండాలి, మీట్ పొజిషన్ అంటే మనం తినే పొజిషన్ వచ్చే వరకు 45 days దాని పీరియడ్, లైఫ్ టైం. ఈ 45 daysలో మనం రెంట్కు మంత్లీ లెక్క కన్జ్యూమ్ చేస్తారు. మంత్లీ 15,000 వేసుకున్నా కూడా 45 daysకు 25,000 రెంట్ అవుతుంది. ఈ 25,000 రెంట్ మనం కట్టాల్సింది ఒకటి. 2 స్కిల్ లేబర్. అంటే ఒక ఫ్యామిలీ, అంటే భార్యాభర్తలు అయితే మనకు బెనిఫిట్ ఉంటుంది. ఎందుకంటే వాళ్ళు ఎటు మూవ్ కాలేరు, వాళ్ళకి అక్కడే ఒక రూము, ప్రతి పౌల్ట్రీ ఫామ్ దగ్గర ఒక చిన్న షెడ్ లాంటిది ఉంటుంది, రూమ్ వాళ్ళకు ఉన్నాయి. వాళ్ళకు మంత్లీ భార్యాభర్తలు ఇద్దరు కలిసి 15,000 వాళ్ళు డిమాండ్ చేస్తారు. డిమాండ్ చేసేది కాదు, ఇప్పుడు ప్రజెంట్ మార్కెట్లో నడిచే ప్రైసే అది. మనం 50,000 వాళ్ళకు, 15,000 మంత్లీ రెంట్. దీనికి మనం 45 days మన బాయిలర్ చికెన్ పీరియడ్ ఉంది. ఈ 45 daysకి మనకు వచ్చేసి మంత్లీ 25,000 దానికి, ప్లస్ 25,000 లేబర్కు. నేను చెప్పేది ఓన్లీ లెక్క 10,000, ఓన్లీ 10,000 కెపాసిటీ ఉన్న ఫామ్ గురించే మనం ఇప్పుడు డిస్కస్ చేయబోతున్నాం. 10,000 కెపాసిటీకి మనకు ముందుగా మనకు పెట్టాల్సింది 50,000 పెట్టాలి. 25,000 45 daysకి నేను చెప్పేది. 25,000 రెంట్ పర్పస్లో, 25,000 లేబర్ పర్పస్లో. ఒక 10,000 ఎందుకంటే ఉంచండి, ఎందుకంటే నేను దానికోసం 10,000 ఎందుకో లెక్క చెప్తాను నేను. దీని తర్వాత మనం ఇదంతా లేబర్ను అంత ఇచ్చి సెట్ చేసుకున్న తర్వాత మనం ఇంటిగ్రేషన్లో ఎవరితోటి అంటే బిజినెస్ చేయాలి, ఎవరితోటి కాంటాక్ట్ చేసుకోవాలని చెప్పేసి బయట మార్కెట్లో వెన్కాప్, సుగుణ, ఇండిగ్రో రీసెర్చ్ అండ్
బాయిలర్ డెవలపర్స్ వాళ్ళు అదొకటి ఐబీ అని, ఇంకా వెన్కాప్ ఒకటి, ఇంకా ఎస్కే కాజా అని ఒకటి ఉంది. ఇట్లా మార్కెట్లో ఆల్మోస్ట్ 7 to 8 బ్రాంచ్ ఉన్నాయి మనకు. ఇట్లా ఇంటిగ్రేషన్ మెథడ్లో వాళ్ళు చిక్ సప్లై చేసి ఫీడ్ సప్లై చేసి తీసుకుంటారు. అయితే దీనికోసం ఈ 50,000 ప్లస్ మనకు కావాల్సింది ఏంటంటే ఒక 10,000 మనకు అక్కడ ఎక్స్ట్రా ఉంచుకున్నట్టయితే, ఆ ఎక్స్ట్రా దేనికంటే ఫస్ట్ మనం దాన్ని డెవలప్ చేసేటప్పుడు కింద మొత్తం దాన్ని కొంచెం సెట్ చేయాల్సి ఉంటుంది. ఏంటంటే కింద హస్క్ అంటే ఉనుక వేయడం అలాంటిది సెట్ చేయాల్సి ఉంటుంది. దానికోసం అయినా ఇంకా ఇప్పుడు రెయిన్ సీజన్ బట్టి మనకు చుట్టుపక్కల పరదలు ఇలా కట్టడానికి అట్లా ఒక 10,000 ఎక్స్ట్రా అయితే పెట్టుకోండి. మొత్తం టోటల్గా ఒక 60,000 కనుక మీకు ఈ బిజినెస్లో మీరు ఇన్వెస్ట్ చేసినట్టయితే వచ్చే బెనిఫిట్స్ గురించి మనం మాట్లాడుకుంటాం. నెంబర్ 1 బెనిఫిట్ వచ్చేసరికి ఎక్స్పీరియన్స్. మీరు ఫ్యూచర్లో దాదాపు నేను ఇప్పుడు పౌల్ట్రీ ఫామ్ నుంచి రీసెర్చ్ చేస్తున్న ఒక 7 days నుంచి తిరుగుతున్నా. ఎవరైనా కూడా ఫస్ట్ ఇంటిగ్రేషన్లో చేస్తే ఎక్స్పీరియన్స్ కోసం చేస్తారు. ఎందుకంటే మనం ఇంటిగ్రేషన్లో చేస్తే మనకు ఒక 10 to 20,000 వరకే మిగులుతాయి, కానీ ఎక్స్పీరియన్స్ వస్తుంది మనకి. ఈ ఎక్స్పీరియన్స్ తోటి ఏం చేయొచ్చని నేను నెక్స్ట్ డిస్కస్ చేస్తా. ముందు ఈ ఇంటిగ్రేషన్లో మనకు వచ్చే బెనిఫిట్స్ గురించి డిస్కస్ చేద్దాం. ఇప్పుడు మనం పెట్టే ఇన్వెస్ట్మెంటే 60,000 అయింది పర్ 45 daysకి. 45 days అంటే చికెన్ డే 1కి వెళ్ళి 45 days వరకు, 45 days రోజు వాళ్ళు వచ్చి తీసుకెళ్తారు. అంటే 40 to 45 days మధ్యలో వాళ్ళు వస్తారు, తీసుకెళ్తారు. మనకు 50 రోజులకు చెక్ వస్తుంది మనకి. ఆ చెక్ ఎంత వస్తుంది మనకు, అందులోపల ఎంత మిగులుతుంది అనేది డిస్కస్ చేద్దాం. ఇప్పుడు ఆ చెక్ ఎట్లా ఇస్తారంటే పర్ బర్డ్ లెక్క. అంటే ఇప్పుడు వాళ్ళు ఇచ్చిన ఫీడింగ్ ఎంత. ఇప్పుడు మనకాడ 10,000 కోళ్ళు ఉన్నాయి కదా, ఈ 10,000 బర్డ్స్ కూడా వాళ్ళు ఇచ్చిన ఫీడ్ ఎంత, అవి తిన్న ఫీడ్ ఎంత, అవి వచ్చిన వెయిట్ ఎంత. ఫర్ సపోజ్ అది ఒక 3 kgs వచ్చింది అనుకోండి పర్ బర్డ్. అది తిన్న ఫీడింగ్ 3 kgs ఉంది అనుకోండి. దీనికి ఇప్పుడు మోర్టాలిటీ 100% ఈక్వల్ వచ్చింది. దీన్ని మోర్టాలిటీ అంటారు, వాళ్ళ లాంగ్వేజ్లో మోర్టాలిటీ అంటారు. ఇప్పుడు దీనికి పర్ బర్డ్కు 10 rupees లెక్క కట్టిస్తారు. అంటే అది 3 kgs తిని 3 kgs పైన అబౌవ్ 3 kgs వచ్చిందంటే అప్పుడు ఖచ్చితంగా వాళ్ళు బయట ఎంత నడుస్తుందంటే 5 to 10 rupees నడుతుంది పర్ బర్డ్ పైన. ఇప్పుడు 10 rupees వాళ్ళు ఇప్పుడు మనకు అది ఎంత తింటే అంత వెయిట్, దానికన్నా ఎక్కువ వెయిట్ వస్తే పర్ బర్డ్కు 1,000 rupees 10 rupees లెక్క కట్టిస్తారు. మినిమం రేట్ వచ్చేసరికి 6 rupees 7 rupees. అంటే అది 3.5 కిలోలు తిని 2.5 kgs అట్లా 3 కిలోలు అంటే అది తిన్నదానికంటే వెయిట్ తక్కువ వచ్చిందంటే వాళ్ళు అప్పుడు రేట్ డౌన్ చేస్తారు. ఎందుకంటే మన మెయింటెనెన్స్లో పోయింది అది. అంటే దానికి టైం సరిగా వ్యాక్సిన్ వేయకపోవడం, బయో బూస్టర్స్ ఉంటాయి, ఆ బూస్టర్స్ సరిగా వేయకపోవడం, అట్లా అయితే అది ఎక్కువ తిన్నది తక్కువ బెనిఫిట్ పొందింది ఇక్కడ. కాబట్టి వాళ్ళ కంపెనీకి మనం లాస్ చేసినందుకు, అంటే లాస్ అంటే ఏం అంత లాస్ లేదు, కానీ వాళ్ళకు దానికి వాళ్ళ మోర్టాలిటీ పర్సంటేజ్ ఇక్కడ తక్కువ వస్తుంది. అంటే అది తిన్న ఫుడ్ కన్నా అది వచ్చిన మీట్ తక్కువ ఉంది కదా, ఇక్కడ వెయిట్ తక్కువ ఉంది కాబట్టి దీని మోర్టాలిటీ పర్సంటేజ్ ఇప్పుడు 75% వస్తుంది. 70% అయితే 7 rupees కట్టిస్తారు. మనకు మ్యాక్సిమం వాళ్ళు కట్టించేది 7.5. అది నేను ఇంతవరకు రీసెర్చ్ చేసిన దాని ప్రకారం వాళ్ళు 7.5% కట్టిస్తారు పర్ బర్డ్ పైన. అంటే 7.5 రూపాయలు పర్ బర్డ్ కట్టించినా కూడా 10,000కు మనకు వచ్చేది 75,000 ఇన్కమ్ వస్తుంది. అంటే 75,000 చెక్ వస్తుంది మనకి. 75,000 చెక్లో మనం ముందు పెట్టింది మొత్తం 60,000 పెట్టినాం. 50 to 60,000 మనకు 50,000 అయితే ఖర్చు, ఒక 1,000 rupees ఎక్స్ట్రా మన దగ్గర ఉంచుకున్నాం కాబట్టి మనం 50,000 పెట్టినాం. మనకు ఇక్కడ ప్రాఫిట్ ఎంత అంటే 25,000. అయ్యో 25,000 ప్రాఫిట్ వస్తుందా అనుకోదు. ఇక్కడ మనం ఎఫర్ట్ ఏం లాస్ కాలేదు, మన ఒక ప్రెజెన్స్ లాస్ అవుతుంది. మన ప్రెజెన్స్ అంటే ఇప్పుడు స్టార్టప్ బిజినెస్ పెట్టుకోవాలనుకున్న ఇప్పుడు నా సాలరీ వచ్చేసి 18,000 సాలరీకి నేను అక్కడికి కూడా వర్క్ చేసే కానీ నా ఫామ్లో నేను వర్క్ చేసుకుంటే
ఇక్కడ 25,000 వస్తున్నాయి నా పేరు మీద 25,000 వస్తున్నాయి. మనం అక్కడ పెట్టింది మొత్తం 50,000 అమౌంట్ పెట్టినాం, ఒక 10,000 ఎక్స్ట్రా ఉంచుకున్నాం. ఈ 25,000 అంటే వదిలిపెట్టి ఇక్కడ వేరే ఏం లేదు, ఎందుకంటే ఎక్స్పీరియన్స్ గెయిన్ చేసినాం మనం. ఇట్లా బ్యాచెస్ ఇంటిగ్రేషన్ చేసినామంటే కంప్లీట్ బాయిలర్ చికెన్ గురించి కంప్లీట్ ఇన్ఫర్మేషన్ మీ దగ్గరకు వస్తుంది. ఎంత ఇన్ఫర్మేషన్ అంటే ఏ టైంలో డే 1 రోజు చికెన్ ఎట్లుంటుంది, డే 1 రోజు ఆ బడ్డుకు అంటే ఎంత ఫీడ్ తింటుంది, డే 2 రోజు ఎంత తింటుంది, డే 20 రోజు ఎంత తింటుంది, అన్ని కంప్లీట్గా ఒక 4 టర్మ్స్ అంటే 4 బ్యాచెస్ 4 × 45 days 180 days మనం చేసినట్లయితే కంప్లీట్ ఇన్ఫర్మేషన్ వస్తుంది. 180 days కంప్లీట్గా మనం చికెన్ తోటి ఏ లాంగ్వేజ్ అయినా సరే 3 months ఇంగ్లీష్ నేర్చుకోవచ్చు. అంటే 3 months నువ్వు ఇంగ్లీష్ తోటే ఉన్నావంటే 3 months ఖచ్చితంగా నువ్వు ఇంగ్లీష్ నేర్చుకుంటావు. అట్లనే ఇక్కడ 3 months కాదు, మనం 180 days అంటే దాంతో మనం స్పెండ్ చేయబోతున్నాం. అంటే కంప్లీట్గా నీకు దాని గురించి డే 1 to డే 45, డే 45 అంటే లిఫ్టింగ్ స్టేజ్ మొత్తం, అంటే వాళ్ళు తీసుకుపోయే స్టేజ్, ఆ స్టేజ్ వరకు ఎంత అవుతున్నాయి అది మొత్తం కూడా మీకు అర్థమవుతుంది కంప్లీట్గా. ఈ ఎక్స్పీరియన్స్ తోటి మనం ఏం చేయవచ్చు అంటే ఫస్ట్ చెప్పినా కదా, అంటే 2 మెథడ్స్ ఉంటాయి, ఒకటి ఓన్గా చేసుకోవచ్చు, 2 ఇంటిగ్రేషన్ మెథడ్ అని. అప్పుడు ఈ 4 months ఎక్స్పీరియన్స్, 4 టర్మ్స్ నువ్వు చేసిన ఎక్స్పీరియన్స్ ఆల్మోస్ట్ 180 days 6 months ఎక్స్పీరియన్స్ తోటి నువ్వు ఓన్గా పెట్టుకుంటావు. అంటే ఇక్కడ వచ్చిన మనీయే కాకుండా నువ్వు రిలేటివ్స్ కోసం, స్పాన్సర్స్ కోసం సెర్చ్ చేసినట్టయితే అక్కడ ఓన్గా చేసుకుంటే ఎట్లా అంటే ఒక చికెన్ అంటే ఒక బాయిలర్ చికెన్ వచ్చేసరికి బయట మార్కెట్లో 35 rupees ఉంది ప్రజెంట్. 35 × 10,000 3,50,000 నువ్వు ఆడ పే చేయాల్సి వస్తుంది. అది 45 days ఒక 10,000 కెపాసిటీ ఉన్న ఫామ్కి మినిమం ఒక మ్యాక్సిమం ఒక 600 బ్యాగులు ఫీడ్ అవసరం ఉంటుంది. 600 బ్యాగులు ఇంటూ ఒక ఫీడ్ బ్యాగ్ 1,000 rupees ఉంటుంది. 6 lakhs వీటికి అవుతుంది. ప్లస్ నార్మల్ లేబర్ ఖర్చు, ఆ రెంట్ అది యాజ్ యూజువల్ సేమ్, వాటికి 50,000 వాటికి. ప్లస్ ఇక్కడ మనకు ఒక వ్యాక్సినరీ కోసం ఒక 1 lakh ఎక్స్ట్రా ఖర్చు అవుతుంది ఇక్కడ. అంటే ఇక్కడ మనం పెట్టింది 3,50,000 ప్లస్ 6 lakhs ప్లస్ 50,000 ప్లస్ 1 lakh 11 lakhs ఖర్చు అయితే మనకి ప్రజెంట్ మార్కెట్లో ఒక కేజీ వచ్చేసరికి 136 rupees లైవ్ చికెన్ నడుస్తుంది. అది మనం మినిమం 100 rupees వేసుకోండి. మన ఇప్పుడు మినిమం ఆ కోడి ఎంత తిన్నా కూడా ఒక బట్ వెయిట్ వచ్చేసరికి 2.5 kgs వస్తుంది. అది నువ్వు ఎవరినైనా అడిగినా సరే, ఎవరైనా పౌల్ట్రీ ఫామ్ అడిగినా సరే 2 to 2.5 kgs 2 నుండి 2.5 కిలోలు వస్తుంది. మనం 2 కిలోలకి వేసుకున్నా కూడా 10,000 into 2 kgs 20,000 into ప్రజెంట్ మార్కెట్లో 136 rupees per kg. అంటే డైరెక్ట్ ఫామ్కి వెళ్ళి కస్టమర్కి పోయేదానికి 136 rupees నడుతుంది. మనం వాళ్ళు 100 rupees వేసుకున్నా కూడా మినిమం రేట్ వేసుకున్నాం మనం. అంటే రేట్ హైక్స్ కావచ్చు, డౌన్ కావచ్చు, మినిమం 100 అయితే ఉంటుంది కదా. 20,000 kgs into 100 rupees 20 lakhs rupees వస్తున్నాయి. నువ్వు వాడు ఎఫర్ట్ పెట్టింది ఎంత 11 lakhs rupeesకు 20 lakhs rupees అవుతున్నాయి. ఈ 20 lakhs rupees నువ్వు గెయిన్ చేయడానికి ఇది నీకు ఇక్కడ ఏం యూజ్ అవుతుంది, నువ్వు ఇన్రోల్ చేసిన ఎక్స్పీరియన్స్. నీకు ఇక్కడ 6 months ఎక్స్పీరియన్స్ ఉంది, ఆల్మోస్ట్ 4 బ్యాచెస్ సక్సెస్ఫుల్గా కంప్లీట్ చేసినావు. ప్లస్ ఈ 1 batch సక్సెస్ఫుల్గా కంప్లీట్ చేసుకున్నట్లయితే నీకు ఈ 4 batchesలో ఉన్న లాస్ అంతా ఇక్కడ కవర్. అంటే నువ్వు ఇక్కడ లాస్ అవ్వాల్సిందేం లేదు. అంటే ఒకవేళ అంటే నీ ప్రజెన్స్ నాకు ఇంతకన్నా బెటర్గా నాకు సాలరీస్ వస్తాయి అంటే నీ సాలరీస్ 30,000 అయ్యి ఇక్కడ 25,000 వస్తున్నాయి కదా ఇంటిగ్రేషన్ మెథడ్లో. ఈ ఎక్స్పీరియన్స్ ఇక్కడ యూజ్ చేసుకున్నట్లయితే ఇక్కడ 45 daysకి ఆల్మోస్ట్ 8 to 9 lakhs బెనిఫిట్ ఉంది ఇక్కడ.
సో ఇదండి పౌల్ట్రీ ఫామ్ గురించి నేను మీకు ఆల్మోస్ట్ అంత వివరించాను అనుకుంటున్నాను. సెకండ్ లేయర్ ఫామ్ ఎట్లనో మనం మళ్ళీ వచ్చే వీడియోలో డిస్కస్ చేస్తాం. రైట్, ఫైన్.